సాంగ్ నచ్చింది జాయ్ నీకు? నువ్వు జాయ్ అనా? హలో అండి, వెల్కమ్ టు జేఎస్ తెలుగు ఫ్యామిలీ వ్లాగ్స్. మీరు ఫస్ట్ టైం మా ఛానల్ విజిట్ చేస్తే కనుక నా పేరు స్వర్ణ మౌనిక, నా హస్బెండ్ పేరు జాన్. మాకు 2 పిల్లలు, పాప పేరు జోయానా అండ్ బాబు పేరు లియం. ఫస్ట్ అయితే మా ఫ్యామిలీ తరఫున మీ అందరికీ విష్ యూ మెరీ క్రిస్మస్. అండ్ మమ్మల్ని విష్ చేసిన మీ అందరికీ స్పెషల్గా మా తరపు నుంచి చాలా థ్యాంక్యూ. అమెరికాలో క్రిస్మస్ సీజన్ చూడటానికి చాలా బాగుంటుంది, కానీ సెలబ్రేషన్ విషయానికి వస్తే మాత్రం ఇండియాలోనే ఆ ఫెస్టివల్ అనేది చాలా బాగుంటుంది. ఈ ఇయర్ అయితే నాకు కొంచెం ఇండియాలో సెలబ్రేట్ చేసుకుంటున్న ఫీల్ వచ్చింది, ఎందుకంటే ఇవాళ క్రిస్మస్ క్యారల్స్కి వస్తున్నారనమాట ఇంటికి. యాక్చువల్లీ పిల్లలకి అసలు క్యారల్స్, క్రిస్మస్ అంటే ఏంటి ఇట్లాంటివి ఏం తెలీదు. చిన్నపిల్లలు కదా, ఫెస్టివల్ అంటే ఎలా ఉంటుంది ఏం తెలీదు. జస్ట్ మేము చెప్పడము, రైమ్స్లో చూసి తెలుసుకోవడము ఇలాంటివే అనమాట. సో క్రిస్మస్ సెలబ్రేషన్స్లో జాయ్ఫుల్ పార్ట్ ఏదైనా ఉంది అంటే అది క్యారల్సే. సో వాళ్ళు కూడా ఈ క్యారల్స్లో పార్టిసిపేట్ చేయొచ్చు కదా, వాళ్ళకి ఫెస్టివల్ అంటే కొంచెం అర్థం అవుతుంది, కొంతమందిని కలవచ్చు. సో అట్లాగా అనిపించి చాలా హ్యాపీగా అనిపించింది. నాకైతే క్యారల్స్ ఇష్టమే, కానీ పిల్లలకి అసలు నచ్చుతుందో లేదో, వాళ్ళు అసలు కంఫర్టబుల్గా ఫీల్ అవుతారో లేదో అనుకున్నాను. కానీ పిల్లలైతే ఎంత బాగా ఎంజాయ్ చేశారంటే వాళ్ళకి ఆ సాంగ్స్, ఆ మ్యూజిక్ అదంతా చాలా బాగా నచ్చింది. డిడ్ యూ ఎంజాయ్ ద క్యారల్స్? యా, యూ డోంట్? బాగున్నాయా? ఏ సాంగ్ నచ్చింది జాయ్ నీకు? నువ్వు జాయ్ అనా? జిజ నీకే సాంగ్ నచ్చింది? అబ్బా, అక్కేం చెప్తే అది చెప్పేస్తావా? సరే బజ్జోండి. మార్నింగ్ లేచేసరికి ఇవాళ ఎంత చల్లగా అయిపోయిందంటే వింటర్ స్టార్మ్ ఉంది యుఎస్ మొత్తము. సో నార్త్ సైడ్ ఏమో స్నో స్టార్మ్, ఇక్కడేమో వింటర్ స్టార్మ్ అనమాట. చాలా మైనస్ టెంపరేచర్స్లోకి వెళ్ళిపోయి ఎంత చలేసేసిందంటే అక్కడైతే మీరు చూడండి, కొంచెం చిన్న స్నో పార్టికల్స్ లాగా కనిపిస్తున్నాయి కదా. యాక్చువల్లీ కింద పడినప్పుడు స్నో లాగా ఏం లేదు, బట్ అంత చల్లగా ఉంది ఇక్కడ. ఇలాంటి అడ్వర్స్ వెదర్ కండిషన్స్ వచ్చినప్పుడు ఇక్కడ పవర్ అవుటేజ్ అవ్వడం, వాటర్ సప్లై ఆగిపోవడం ఇలాంటి కొన్ని ప్రాబ్లమ్స్ ఉంటాయన్నమాట. సో అట్లాంటివి ఏమైనా పరిస్థితులు ఎదురైతే ఏం ప్రాబ్లం అవ్వకుండా ఉండడం కోసం అని చెప్పి నేను వాటికి తగ్గ అరేంజ్మెంట్స్ చేసుకుంటూ ఉన్నాను. మిడ్ నైట్ నుంచి టెంపరేచర్లో డ్రాస్టిక్ చేంజ్ వచ్చేసింది. మేమైతే దుప్పటి కప్పేసుకొని పడుకుంటాం, కానీ పాప ఫుల్గా కవర్ చేసుకోదు. మేబీ అందుకు అనుకుంటాను, చలికి పాపకి బాగా జలుబు చేసేసింది లేచేసరికి. పాపకైతే నేను కొన్ని హోమ్ రెమెడీస్ ట్రై చేశాను, కాస్త రిలీఫ్గా ఉంటుందని చెప్పేసి. ఇంట్లో తులసి చెట్టు ఉంది కదా, తులసాకులు వీళ్ళకి అప్పుడప్పుడు తినమని ఇస్తానమాట. సో వాళ్ళకి అలవాటే ఉంది. ఇంకా ఈ టైంలో అయితే బాగా కోల్డ్ నుంచి రిలీఫ్గా ఉంటుందని చెప్పి తులసాకు ఇచ్చాను. ఆ తర్వాత మిల్క్ కూడా నేను చాక్లెట్ పౌడర్ బదులు కొంచెం పసుపు ఇంకా హనీ మిక్స్ చేసి ఇచ్చాను. దీనిలోనే కొంచెం మిరియాల పొడి కూడా వేసేసాను అనమాట. ఇది చాలా ఇన్స్టెంట్ రిలీఫ్ ఇచ్చేస్తుంది. ఇంకా వాటర్ కూడా ఎలాగూ చాలా చల్లగా ఉన్నాయి. వీళ్ళకైతే ఇంకా కాచేసి అందులో కొంచెం పుదీనా ఆకు, తులసాకు ఇంకా 2 లవంగాలు వేసాను అనమాట. ఫ్లాస్క్లో పోసేసి ఉంచాను. వాళ్ళు యాక్చువల్లీ వాటర్ బాటిల్లో తాగడానికి ఇష్టపడతారు. ఇంకా అడిగినప్పుడల్లా కొంచెం వాటర్ బాటిల్స్లో ఫిల్ చేసి ఇచ్చేసాను. ఎంత మెడిసిన్స్ వేసినా సరే జలుబు అయితే వెంటనే తగ్గదు కదా. సో ఇన్స్టెంట్ రిలీఫ్ ఇచ్చే చిన్న మెజర్స్ ఫాలో అవుతూ వాళ్ళని హైడ్రేటెడ్గా ఉంచేసాను. ఇప్పుడు క్రిస్మస్ ఈవినింగ్. సో నేనైతే క్రిస్మస్ గిఫ్ట్స్ ప్యాక్ చేస్తున్నాను. ఈ క్రిస్మస్ ఈవ్కి అయితే నేను జాన్ కోసం ఒక గిఫ్ట్ తీసుకున్నాను.
పర్ఫ్యూమ్. ఇది కొంచెం ఎక్స్పెన్సివ్ పర్ఫ్యూమే, బట్ నేను థ్యాంక్స్ గివింగ్ డీల్లో మంచి ఆఫర్కి దొరికిందనమాట. క్రిస్మస్ ఈవ్ నేను ఎలా ప్లాన్ చేసుకున్నానంటే పిల్లలతో గిఫ్ట్స్ అన్ప్యాక్ చేయించడం, ఇంకా వాళ్ళతో ఏదైనా యాక్టివిటీ చేయిస్తూ అందరం కలిసి ట్రీ దగ్గర కొంచెం టైం స్పెండ్ చేయొచ్చు, బాగుంటుంది కదా అనుకున్నాను. కానీ వాళ్ళకి జలుబు చేసింది కదా, సో మార్నింగ్ ఉన్నంత యాక్టివ్గా ఈవినింగ్ టైంకి ఉండట్లేదన్నమాట. ఇంకా వాళ్ళు డల్గా ఉన్న టైంలో ఇదంతా ఎందుకు అని చెప్పేసి ఇంకా క్రిస్మస్ డే మార్నింగే చేద్దామని చెప్పేసి ఇప్పుడు గిఫ్ట్స్ అన్నీ రెడీగా పెట్టేస్తున్నాను నేను. గిఫ్ట్స్ అనేవి ఎప్పుడూ చాలా హ్యాపీనెస్ ఇస్తాయి. మనం ఎవరినైనా ఇష్టపడి మన హ్యాపీనెస్ వాళ్ళకి షేర్ చేయాలి అనిపించినప్పుడు, వాళ్ళని మనం స్పెషల్గా ట్రీట్ చేసినప్పుడే వాళ్ళకి గిఫ్ట్ ఏదైనా ఇస్తాం కదా. సో ఆ పార్ట్ అయితే నాకు చాలా చాలా స్పెషల్గా అనిపిస్తుంది. అసలైతే గిఫ్ట్ ఓపెనింగ్ 24th ఈవినింగ్ అనుకున్నాం, కానీ కుదరలేదు కదా. కానీ నాకు మాత్రం జాన్కి క్రిస్మస్ టైం కల్లా గిఫ్ట్ ఇచ్చేసేయాలి అనిపించి ఇంకా తనకి ముందు రోజు ఈవినింగే ఇచ్చేసాను. మా ఇద్దరికి గిఫ్ట్స్ ఏమేంటో తెలుసు, కానీ పిల్లలతో పాటు ఓపెన్ చేస్తే బాగుంటుంది అనిపించేసి మేము ముందు రోజు ఓపెన్ చేయకుండా వాళ్ళతో పాటుగానే ఓపెన్ చేసాం. జీజీ నువ్వు కూడా చేస్తావా జింజర్ గ్రైండీస్? సో అలా ఉంటాయి, నువ్వు షేప్స్ అవన్నీ సెట్ చేయాలి, చూసుకో ఒకసారి. క్రిస్మస్కి ట్రీ డెకరేషన్ ట్రెడిషనల్గా ఎలా వస్తుందో ఇక్కడ జింజర్ బ్రెడ్ని డెకరేట్ చేయడం కూడా ఒక ట్రెడిషన్ అనమాట. సో పిల్లలు చూసే రైమ్స్లో కూడా ఇది ఉంటుంది. వాళ్ళు ఈ పార్ట్ అయితే చాలా బాగా ఎంజాయ్ చేస్తారనిపించి రెడీమేడ్ జింజర్ బ్రెడ్వి టార్గెట్లో కిట్స్ ఉంటే నేను ఒక చిన్నది తీసుకున్నాను. ఇది రెయిన్డీర్స్ అనమాట. సో ఫస్ట్ నేను ఎలా చేయాలో చెప్పాను, ఇంకా మిగతాది వాళ్ళకే ఇచ్చేసాను అనమాట. వాళ్ళకి నచ్చినట్టు వాళ్ళు డెకరేట్ చేసుకొని వాళ్ళ ఫెస్టివల్ వాళ్ళు సెలబ్రేట్ చేసుకుంటారులే అన్నట్టుగా ఇచ్చేసాను. సో వాళ్ళకి నచ్చినట్టే వాళ్ళు చేసుకున్నారు అండ్ దే వర్ హ్యాపీ. సెలబ్రేషన్స్ అనేవి మనం హ్యాపీగా ఉండడానికి చేసుకునేవి. అది ఒక్కో ఏజ్కి ఒక్కోలా ఉంటుంది కాబట్టి మనము అందరి ఒపీనియన్స్ని వాల్యూ ఇస్తూ అందరి ఇష్టాలని గౌరవిస్తూ సెలబ్రేట్ చేసుకున్నప్పుడే అది ట్రూ ఫెస్టివల్ అవుతుంది. సో ఇది మా క్రిస్మస్ బ్లాగ్. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయడం మర్చిపోకండి, అట్లాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఒకవేళ ఫస్ట్ టైం కనుక మీరు మా ఛానల్ విజిట్ చేస్తే ఛానల్లో నేను పేరెంటింగ్ రిలేటెడ్ విషయాలు, మా లైఫ్ స్టైల్కి సంబంధించిన విషయాలు, ఇంకా కొన్ని అదర్ ఇన్ఫర్మేటివ్ విషయాల్ని, డే టు డే లైఫ్లో నేను ఇంప్లిమెంట్ చేసుకుంటూ వచ్చే విషయాలు, నేను నేర్చుకున్న విషయాల్ని ఇట్లా వ్లాగ్స్లో షేర్ చేస్తూ ఉంటాను. ప్రీవియస్ వ్లాగ్స్ ఒకసారి వాచ్ చేసి మీకు ఆ కంటెంట్ రిలవెంట్గా ఉంది అనిపిస్తే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీడియో వాచ్ చేసే వాళ్ళు కామెంట్స్ చేయడం మర్చిపోకండి. నా వ్లాగ్స్ వాచ్ చేసే వాళ్ళకి అవి ఎలా అనిపిస్తున్నాయో అప్పుడప్పుడు అయినా తెలుసుకోవడం నాకు ఇంపార్టెంటే కదా. సో థింక్ అబౌట్ ఇట్. See you in another vlog. Until then, take care. Bye.